মাই গড, লন্ডন আমি ডায়মন্ডের জুতা আর ব্যাগ কিনছি। কিতা খবর, ভালা আছইন নি সবাই? যেদিন যেদিন আমি ফ্রি থাকি, আমার একটাই কাম থাকে, ইটা অইলো গিয়া শপিং করা, নাইলে ঘুরতে যাওয়া। ঘুরতে তো একলা একলা যাইতে ভাল লাগে না, কইন চাই আমারে কে ভিডিও করিয়া দিব আর কে কিতা করিয়া দিব, তো শপিংও তো একলা একলা যাওয়াও যায়। সো আমি বেসিক্যালি চিন্তা করছি যে আমার নানি একটা সানগ্লাস খুব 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 বেশি ইম্পর্টেন্ট কিনা। হ্যাঁ, বাংলাদেশো থাকতে আমার যত সানগ্লাস আছিল আর একক দিন এককটা ফিনতাম, অনো বেশি সানগ্লাস নাই, মাত্র আমার দুইটা না তিনটা সানগ্লাস। সো আমি চাইছিলাম যে ভালা সুন্দর আর অইলো গিয়া একটা কমফোর্টেবল সানগ্লাস কিনতাম। তো যেই কাজ সেই কথা, sorry sorry sorry, যেই কথা সেই কাজ। তো সকাল সকাল চাও খাইয়া, চা তো খাওয়া লাগবো, আমরা যারা সিলেটি আছি বা আমি অ্যাকচুয়ালি খুব চা ফ্রিক একটা মানুষ। সো চা আর চার লগে টোস্ট বিস্কিট আমার কিন্তু অনেক প্রিয়। আপনারার কার কিতা চার লগে প্রিয়, ওটা কিন্তু কইবা। আর সিলেটের যারা আছইন, তারা বাকরখানি দি দুধ চা খাইছে না, ইলা মানুষ মনে হয় খুব কমই পাওয়া যাইব নানি, আমার যেটা মনে হয়। যাই হোক, তো সকাল সকাল আমি গেলাম গি শপিং করাত। গিয়া নানি আমি যে জিনিসটা দেখলাম যে আমরার বাংলাদেশর যে ফাটি হয়, মানে আমরা যেটা শীতল ফাটি কই, ও শীতল ফাটির দিয়া নানি অত সুন্দর সুন্দর ব্যাগ, মানে আর অত এক্সপেন্সিভ আছিল। আমার তো যে ভালা লাগছে দেইখা যে আমরার বাংলাদেশের পণ্য সারা ওয়ার্ল্ডো মানে ছিতরি গেছে। বাংলাদেশের পণ্য লন্ডনের মতো জায়গাত, লন্ডনের ভালা ভালা শপিং সেন্টারের মানে নামি দামি ব্র্যান্ডের দোকানগুলাতেও পাওয়া যায়। তো আমরা আসলে বাংলাদেশ থাকতে আমরা বুঝি না যে বাংলাদেশি পণ্যর কতখান ডিমান্ড, মানে বিদেশ, দেশের বাইরে, বাংলাদেশের বাইরে। কিন্তু আমি যখন আইলাম, তখন আমি যখন ঘুরি, আপনারা তো জানেন আমি খুব বেশি ঘুরি, আর আমি খুব বেশি সবতা দেখতাম ভালা পাই, আমি জানতাম ভালা পাই সবতা। তো বাংলাদেশি পণ্য দেইখা নানি আমার খুবই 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 ভালা লাগছে। আর শীতল ফাটির ব্যাগগুলা এত সুন্দর আছিল। আমি যদিও বা এই বড় ধরনের ব্যাগ ভালা পাই না, বেশি বড় ব্যাগ আমি ক্যারি করতাম চাই না, তো ইতার লাগি আমি আসলে কিনছি না, নাইলে আমি শিওর কিনলাম নে, কারণ আমার অত পছন্দ হইছে। সো যারা যারা চাইন বাংলাদেশি পণ্য, মানে বাংলাদেশের পণ্য কিনতা আপনারা, তারা তারা অবশ্যই এই শপো যাইবা। গিয়া নানি অলাখান সুন্দর সুন্দর ব্যাগ পাইবা। এগুলা actually summer bag, ধরউক্কা আপনে বিচে গেছইন কিংবা পার্কো গেছইন, কিছু জিনিস টিনিস লইয়া গেলা, দেন পার্কো বইয়া কিছু খাইলা বা ছোটখাটো একটা পিকনিকের মতো করার সময় এই ব্যাগগুলা খুব মানে ইম্পর্টেন্ট ব্যাগ, আর খুব স্মার্ট কিন্তু ব্যাগগুলা, ঠিক না? আচ্ছা, যাই হোক, তারপরে আমি জুতা দেখলাম, জুতা দেখলাম, জুতা মানে আমি নানি আমার লাইফো আমি মনে করি আমার লাইফো ব্যাগ, জুতা, সানগ্লাস আর কাপড় ছাড়া আর কিচ্ছু মনে হয় মানে নাই। জুতা দেখছি অনেকগুলা, তো আমার কাছে খুব বেশি একটা পছন্দ হইছে না, ইতার লাগি আর আমি জুতা কিনছিও না। বাদে আবার ঘুরতে ঘুরতে নানি আবার আইছি বাংলাদেশি পণ্যর অনো। তার বাদে থুড়া সময় দেখলাম, দেখিও কিয়া ভাবলাম যে না, অখন যাই থুড়া কাপড় দেখি। তো কাপড় দেখলাম, ছেলেরার কাপড় দেখছি, আর আমার একটা জ্যাকেট নানি যে ভালা লাগছে, বাট জ্যাকেটের নানি সাইজও আছিল না। আচ্ছা, যাই হোক, তার বাদে রান্নার ঘরের কিছু সামগ্রী টামগ্রী দেখলাম। ও দেখরানি কত বড় একটা মাছ, অ্যাকচুয়ালি এটা কাঠের মাছ, খাওয়ার লাগি না। যাই হোক, ই মাছটা, এটা হইলো গিয়া চপার বোর্ড আর কি। ইনোর মাঝে যারা যারা রান্নার ভিডিও করইন, সুন্দর সুন্দর জিনিস ইনোর মাঝে আছে। তো আমি যেহেতু রান্নার ভিডিও খুব বেশি একটা করি না, আর আমি খুব বেশি রান্ধিও না, খুবই কম রানতাম চাই, তো আর সময়ও পাই না অত রান্দার মতো। কিন্তু যখনই কোনো সুপার শপো যাই বা কোনো দোকানো যাই, গেলেও নানি রান্দার জিনিস আমি দেখিও দেখি, আমার দেখতেও খুব ভালা লাগে। মানে রান্দার জিনিস কিনি আর না কিনি এটা ফ্যাক্ট না, দেখতে ভালা লাগে, এটাই আসলে মানে অনেক বড় কিছু। যাই হোক, যখন থেকে আপনারা যদি আমার রান্দার ভিডিও অনেক বেশি ভালা পাইন, অবশ্যই আমি আপনারার লগে আমার রান্দার ভিডিওগুলা শেয়ার করমু। আর আপনারা কিন্তু অবশ্যই নানি মানে আমারে কমেন্ট করতে ভুলবা না যে আপনারা কোন ধরনের ভিডিও দেখতে চাইন আমার, মানে আমার লাইফর কোন ধরনের ভিডিও আপনারা দেখতে চাইন, ঠিক আছে? আর ঘুরাঘুরির ভিডিও তো আর আছেও, যেলাখান ভিডিও দেই ওলাখান। তার বাদে গেছি বেবি সেকশনো, অত কিউট লাগছে পিঙ্ক কালার ড্রেসটা, কিতা কইতাম। আহা, আমার তো পরিচিত কোনো বেবি নাই, অত ছোট থাকলে হয়তো বা দিলাম নে। তার বাদে কিছু কিছু সামার কালেকশন অনেক সুন্দর আছিল, আমার অনেক ভালা লাগছে। অলরেডি আমি অনেকগুলা সামারর কাপড় কিনছি, কিন্তু হঠাৎ রইদ, হঠাৎ বৃষ্টি, হঠাৎ ঠান্ডা। লন্ডনের ওয়েদারটা এরকম, এর লাগি সব সামারর কাপড় আমি ফিনতে পারলাম না। যাই হোক, আবার নেক্সট কুনুখানো ঘুরাইতে গেলে অবশ্যই আপনারারে কইমু, কুনানো যাইরাম বা ভিডিও তো অবশ্যই দেখবা, আর আমার সামারের ড্রেসও দেখবা। তো ইনো যাওয়া বাদে আমার এই কালারফুল মানে গাউনগুলা অত সুন্দর লাগছে, কিতা কইতাম, আসলে যে ভালা লাগছে। আর ও যে ড্রেসটা দেখরা নি, সেম ড্রেস আমার বাংলাদেশো থাকতে আছিল, আমি কিনছিলাম বাংলাদেশো থাকতে ঈদের সময়। তো same to same ডিজাইনের, মানে সেম কাপড়, আমার পেজর মাঝে ভিডিও আপলোড করা আছে ও কাপড়ের। তো দেখা না আমি কই, ইয়া, বাংলাদেশি কাপড়, বাংলাদেশি কাপড় তো অবশ্যই আছে, কিন্তু একদম আমি যেটা কিনছি এটা same to same একবারে লন্ডন, মানে এটা কিতা কইতাম। যাই হোক, আর তার বাদে বাইচ্চাইন্তর কাপড় নানি আমার যে কিউট কিউট লাগে, কিতা কইতাম, খালি আমি বাইচ্চাইন্তর কাপড় দেখি। আর আমি নানি যে শপিং সেন্টারও যাই না কেনে বা যে শপও যাই না কেনে, আমি নানি সবটা দেখিয়া তার বাদে আমার একটা বাটি খুব ইম্পর্টেন্ট আছিল, ওভেনও মানে সকালের নাস্তা খাওয়ার লাগি, কিছু গরম করার লাগি। তো দেন আমি একটা বাটি লইলাম, অনেকগুলা বাটি দেখছি, তার বাদে দেখলাম যে কোনটা ওভেন প্রুফ, তার বাদে ও বাটি আমি লইলাম। আর তার বাদে আমি আরো কিছু বাটি দেখছি, যে কিউট কিউট বাটি দেখা নানি সবটাও মনো চায়, সবটা কিনি লইতাম। কিন্তু কিতা কইতাম, সবটা কিনলে কিতা অইবো নি কইন চাই, অখনো তো অত পরিমাণ রুজি করলাম না যে যা দেখমু সবই কিনি লইতাম। তার বাদে কিছু সিরাপ পাইছি, মানে বিভিন্ন বিভিন্ন ফ্লেভারের সিরাপ দেখলাম। সিরাপ দেখিয়া বাদে আবার আইছি কাপড়ের সেকশনো। এই হাফ কোটগুলা আমার খুবই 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 ভালা লাগছে, কিন্তু একটাও নানি আমার সাইজর লগে সুন্দর করি ম্যাচ অইছে না, ইতার লাগি আমি আর লইছি না। তো আমি শপিংও গেলে আমি সবটা দেখা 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 বাদে নানি আমার যেটা ভালা লাগে ওটা কিনি। আর আপনারা কিন্তু অবশ্যই কইবা যে আপনারা শপিংও গেলে কিলা কিতা করইন না করইন, ওকে। আর এটা অইলো গিয়া অ্যাকচুয়ালি ডায়মন্ডের ব্যাগ না, ডায়মন্ডের লাখান দেখতে, মানে একদম সুন্দর, খুবই গ্লসি আছিল এই ব্যাগগুলা। Face to face আপনে মানে আমি সামনে সামনে যখন দেখমু তখন মানে বুঝতা পারবা যে এটা কি পরিমাণ মানে শাইনিং একটা ব্যাগ। আমার কাছে অলরেডি ব্ল্যাক কালারের পেয়ার আছে, that's why আমি আর ওটা ব্যাগ লইছি না। খুবই সুন্দর, আর এই জুতাও আমার ভালা লাগছে, ব্ল্যাক ওয়ান। তো end of the day সবটা মিলাইয়া ভালাও আছিল দিনটা। আর আপনারা সবাই কিন্তু আমার ভিডিওত কমেন্ট করবা। Bye bye, tata, ভালা থাকবা সবাই।